পর্যন্ত মায়ার বস্তু, মায়ার চিজ দিমু না, মায়ার বস্তু আল্লারে দিমু না, অতক্ষণ পর্যন্ত আল্লার মহব্বত পাইতাম না। এর লাগি ফুন্না ইগুর লগে আমার মায়া নাই, ফুন্না জিনিসর লগে আমার মায়া নাই। এর লাগি আমি ফুন্না জিনিস দিলাম না, আমি ফুন্না জিনিস দিলাম না, আমি নয়া জিনিস দিলাম। ও আমার মা বইন অকল, ফাতিমা আপনারার সর্দারিনী, ফাতিমার লগে আপনারা জন্নতো যাইতায়, ফাতিমার নামে, আপনার মার নামে, আপনার বাজানর নামে, ফাতিমার লগে আপনারা জন্নতো যাইতায়। আপনার ফাতিমার কথা মানিয়া, ফাতিমায় যেলা সদকা করছইন, অলা তুমি তাইন সদকা করো। ও আমার মা বইন অকল, শরীল ভরিয়া কাপড় পিন্দরায়, শরীল ভরিয়া কাপড় পিন্দরায়, কিন্তু আপনারার ফাতিমা, আপনার সর্দারিনী হজরতে ফাতিমা, ফাতিমাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। ভাইরে, একদিন নবীজি গেলা তান ফুড়ির বাড়ির মধ্যে। ফুড়ির বাড়িত গিয়া ডাকইন, "ও ফুড়ি, ও ফুড়ি, ও ফাতিমা।" ফাতিমা ডাকইন, ফাতিমায় তো কুনু জবাব দেইন না, ফাতিমায় তো কুনু জবাব দেইন না। কয়েকবার ডাকার পরে নবীজিয়ে কইলা, "ও ফাতিমা, আমি আর তুমার বাড়ি আর কুনুদিন আইতাম না রে ফাতিমা। বহুবার ডাকিলাম রে ফাতিমা, তুমি তো আমার ডাকর লগে সাড়া দিলায় না, তুমি আমার ডাকর লগে সাড়া দিলায় না রে ফাতিমা।" অউ সময় হজরতে ফাতিমায় কইলা, "ও আব্বা, ও আব্বা, আপনার গার মধ্যে চাদরখান আছে আব্বা, অউ চাদরখান আমার গরো ইট্টা মারিয়া দিলাও।" অউ নবীজিয়ে তান চাদর মোবারকখান গরর মধ্যে ইট্টা মারি দিলা। হজরতে ফাতিমায় অখান বেরাইলা, অখান পিন্দিলা, বেরাইলা, বেরাইয়া বাবার সামনে দরজা খুললা। ও আমার মা বইন অকল, কত কাপড় পিন্দরায় রে। আইজ ফাতিমা, ফাতিমার কথাখান একবার ইয়াদ করো। ফাতিমার রুহর উপরে আপনারা ফাতিমার লগে জন্নতো যাইতায়। ফাতিমার নামে আপনার আল্লার নবীর ঘরো চান্দা দেও, আল্লার নবীর ঘরো চান্দা দেও। নবীজির লগর মায়া লাগাও, নবীজির লগে মহব্বত লাগাও রে ভাই। দোস্ত অকল, বুজুর্গ অকল, ভাই, যতক্ষণ পর্যন্ত আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কিয়ামতর দিন আমরার মাফ করাইবা না, ততক্ষণ পর্যন্ত আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তান সর মোবারক, মাথা মোবারক জমিন থাকি উঠাইতা না রে বাবা। হউ নবীর উম্মত আল্লাহ তবারক ওয়া তাআলা আমরারে বানাইলা। ও আমার ভাইজান অকল, আমার বাবাজান অকল, মদিনার বেটিন্তে নবীজির লগে যে মহব্বত দেখাইলা, আপনারাও মহব্বতটা দেখাও। ও আমার ভাইয়াইন অকল, ফাতিমা, মদিনার বেটাইন্তে যে মহব্বত দেখাইলা, অউ মহব্বতখান তুমি তাইন দেখাইলাও। হযরতে জাবির রাদিয়াল্লাহু তাআলা আনহু নগদ মাত্র শাদি করিয়া কইনা বাড়িত আনলা, কইনা বাড়িত আনিয়া বাজার খরচ করাত গেলা। অউ সময় মদিনাত থাকি তান মারফতে এখান চিঠি আইলো, "ও জাবির, তুমি তাড়াতাড়ি মদিনাত আও রে জাবির।" হযরতে জাবির রাদিয়াল্লাহু তাআলা আনহু আপনার গেলা গিয়া খরচ করা বাদ দিয়া মদিনা মক্কা রওয়ানা করলা। তান স্ত্রীয়ে খবর পাইলাইলা, খবর পাইয়া খবরিয়া দিয়া খবর পাঠাইলা, খবরিয়া দিয়া খবর পাঠাইলা, "আমার স্বামীরে খবরখান দেও, আমি বালা জানি নবীজিয়ে যে জমাতো তিনজন সেনাপ্রধান নিযুক্তি দেইন, 1 নম্বর, 2 নম্বর শহীদ অইযাইন, 3 নম্বর ইন ঘুরি আইন, আমার স্বামীরে 1 নম্বর সেনাপ্রধান বানাইলা, আমার স্বামী আজকে শহীদ অইযাইবা, আমার স্বামীরে কও পরিচয়খান দিয়া যাইতা।" ও আল্লাহ, মাদ্রাসার এক তালেবা আল্লাহ, বাবা নাই, বাবার রুহর উপরে আল্লাহ, আপনার বন্দা তালেবা বেটায় 40 টেকা দিলা আল্লাহ, আপনার আল্লাহ, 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 ফুয়ায় কোরআনর শিক্ষা লর আল্লাহ, আল্লাহ তার বাপরে আল্লাহ জন্নতি বিছনাখানো হুতাইলাও, আল্লাহ তার বাপর কবররে নূর দি মুনাওয়ার করিয়া দেও, আল্লাহ ই ফুয়ারে জমানার বড় আলিম বানাইয়া দিও। আর ربنا تقبل منا إنك أنت السميع العليم। দিয়া ধন চাহে মন, কাড়িয়া নিতে কতক্ষণ। সকাল বেলায় ধনী রে ভাই ফকির সন্ধ্যা বেলা, সকাল বেলায় হিরো রে ভাই বিকাল বেলায় জিরো। ফুয়া রফিকুদ্দিন বেঙ্গালুরু থাকইন, তান বাপর লাগিয়া, বাপ বেমার। হ্যাঁ। টেকা 500 দিছইন। ও বেঙ্গালুরু লাইন লাগাও, বেঙ্গালুরু লাইন লাগাও। নাম কিতা? এন। বাবর আলী। যাইন বেঙ্গালুরু থাকইন, এন বাবুর রফিকুদ্দিন। নারায়ে তাকবীর। রফিক উদ্দিন 500, 500। ও অইছে না, ইলা অইছে না। জিন্দাবাদ, জিন্দাবাদ, বুটো জেলা ওলা। ও আল্লাহ, রফিক উদ্দিনে আল্লাহ 500 টেকা দিরা আল্লাহ। রফিক উদ্দিন বেঙ্গলোর থাকইন আল্লাহ, তান বাবা বাবুর আলী, বাবুর আলী আছইন নি? ও আল্লাহ, বাবুর আলী সাহেব আছইন আল্লাহ, বাবুর আলী সাহেবর হায়াতরে বাড়াইয়া দেও আল্লাহ। বাবুর আলী সাহেবর জিন্দেগিরে আল্লাহ, ফুয়ার জিন্দেগিরে সুন্দর খান করি দেও আল্লাহ। বেঙ্গলোর জমিনে আপনে আমনু আমান রাখিও আল্লাহ। আল্লাহ, জিন্দেগিরে সুন্দর খান করি দিও। ربنا تقبل منا إنك أنت السميع العليم। আমি কিন্তু, রুকসানা যাইও না কিন্তু, গজল গাইতায় যাইও না। ও হুজুরর বাড়িত আমরার দাওয়াত আছে, অনো দাওয়াতো যাইবায় গিয়া সব। তোমার দাওয়াত নাই, শেষ অই গেছে। আমার দাওয়াত নাই নি? سبحان الله والحمد لله ولا إله إلا الله محمد رسول الله। یہ دنیا مسافر خانہ، خبر آخر ٹھکانہ، کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ ভাইজান অকল, এই দুনিয়া অইলো মুসাফিরির জাগা। ইখান বেটাগিরি করার জাগা নায়, তামশা করার জাগা নায়, নাটক করার জাগা নায় রে বাবা। কুন মুহূর্ত তুমার গাড়ি তুমার বাড়িত আই যাইবা জানো না, জানি না। কার কাপড়র দোকান অইয়া, কাপড়র কাপড় আইয়া বই রইছইন, কুন মুহূর্ত আইয়া তুমার বাড়িত আইয়া কাপড়র কাপড় হামাই যাইতা। ও বাবা, তুমি যেখানে মারো না কেন, বেঙ্গালুরে মারা যাও, মুম্বাইয়ে মারা যাও, দিল্লিয়ে মারা যাও, দুবাইয়ে মারা যাও, গুয়াহাটিয়ে মারা যাও, শিলচরে ভ্যালিতে মারা যাও, মেডিকেলে মারা যাও, যেন মারা যাও না কেন রে বাবা, তুমার কফিন বাড়িত আইবার আগে, তুমার বাস্ক বাড়িত আইবার আগে রে বাবা, তুমার উঠানো লাল চেয়ার লইয়া মানুষ বইবা। মানুষ লাল চেয়ার লইয়া বইয়া তুমারে দফন করার সময় নির্ধারিত করবা, নির্ধারিত করবা, টাইম নির্দিষ্ট করবা। অউ সময় এখানো সাবরে মাটি দেওয়া অইতো। তুমার কফিন বাড়িত আবার সাথে সাথে কফিনরে গোসলখানায় লইয়া যাইবা। তুমার ফুয়ায়ও কইতা না, তুমার বউয়ে কইতা না, তুমার বংশধরে কইতা না যে আজকে 3 বছরে বেঙ্গালুর থাকি আইলা, 2 মাসে মেডিকেল থাকি আইলা, আমরার বাজানরে আরো দুইটা দিন আমরার ঘরখানো রাখি। অত মেহরান অইয়া, অত মেহনত করিয়া, অত রুজি রোজগার করিয়া, রাইতে বেরে রুজি রোজগার করিয়া, অত সুন্দর বিল্ডিং বানাইলা, অউ বিল্ডিং খানো আরো দুইটা দিন রাখি, কুনু আল্লার বন্দায় কইবা নি ভাই? কিতা হুজুর, কইবা নি অখান যে বাজান মারা গেছইন, আর 2 মাসে আইছইন মেডিকেল রইয়া, আর অত মেহনত করি তাইন বিল্ডিং খান বানাইছইন বা, হ্যাঁ, তানে আরো দুইটা দিন রাখি, কইবা? বাড়িত কফিন আইবার আগে দেখবা উঠানো লাল চেয়ার। লাল চেয়ারো বইয়া নির্ধারিত করবা টাইম। ফোনে ফোনে, এখন তো সাইকেল মারা লাগে না, আগে মরার খবর কইতা সাইকেল মারি মারিয়া। এখন আর সাইকেল মারা লাগে না, এক বুয়াত সারা মইয়তর খবর কওয়া যায়। তো সারা কইয়া আপনারে বাড়িত আবার পরে গোসলখানাত লইয়া যাওয়া অইবো, এরপরে উঠানো খেউর নেওয়া অইবো, অখান থাকি লইয়া তুমারে কবরস্থানর মধ্যে নেওয়া অইবো রে বাবা। কেউ কইতা না যে দুইটা বছরে আইলা, 2 বছর আগে বাড়িত থাকি বার অইয়া গেছলা, আজকে বাড়িত আইয়া মরা হামাইলা, আরো দুইটা দিন ঘরখানো রাখি। কুনু আল্লার বন্দায় কইতো না রে বাবা। ও আল্লাহ, নারায়ে তাকবীর। লুৎফুর রহমান 200 টেকা। ও আল্লাহ, লুৎফুর রহমানর 200 টেকারে কবুল ফরমাও। আল্লাহ, লুৎফুর রহমানর মা বেমার, আল্লাহ তান মাইজির বেমাররে আল্লাহ আপনার শিফাখানার দাওয়াই দিয়া শিফা করি দেও আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم। ভাইজান অকল, বাবাজান অকল, আপনে যেখান করবায় অখান লইয়া যাইবা রে বাবা। ফুলছিরাতের ঘাটে যখন হইবেন রওয়ানা, ফুলছিরাতের ঘাটে যখন হইবেন রওয়ানা, যখন যাইবেন আব্বার কাছে, ওগো আব্বা, একটি নেকি দিয়ে আমায় করো সাহায্য। আব্বা বলেন, কে গো তুমি? তোমায় আমি চিনি না, তোমায় আমি চিনি না। এই দুনিয়াতে আমার কোনো সন্তান ছিল না। এই দুনিয়াতে আমার কোনো পুত্র ছিল না, এই দুনিয়াতে আমার কোনো স্বামী ছিল না, এই দুনিয়াতে আমার কোনো স্ত্রী ছিল না। ভাইজান অকল, বাবাজান অকল, কিয়ামতর দিন কুনু মানষর কাছে গিয়া তুমি একটা নেকি পাইতায় না। যদি তুমি মাদ্রাসার লগে সহযোগিতা করিয়া যাও, ভাই, ওটায় তুমারে সদকায়ে জারিয়া থাকবো ভাই। হয়তো মাদ্রাসার চান্দায় তুমারে কাম দিলাইবো, মাদ্রাসার সদকায় তুমারে কাম দিলাইবো রে বাবা। এর লাগি দোস্ত অকল, বুজুর্গ অকল, কুনু আল্লার বন্দা খালি যাইও না রে বাবা। দেখো সাহাবায়ে কেরাম অকলর মেহনতটা দেখো, নবীজির দিনর খেদমতটা দেখো সাহাবায়ে কেরাম অকলর। হযরতে জাবির রাদিয়াল্লাহু তাআলা আনহুয়ে নয়া বিয়া করলা, নয়া বিয়া করিয়া ঘরো কইনা বেটি আনলা। অউ সময়খানো মদিনাত থাকি এলান অইলো, ও জাবির, ফির খরগু নাম? খরগে কইছইন? আয়েশা বেগম। নারায়ে ফিরুজা বেগম নি? মেরিজা, মেরিজা। মেরিজা নি? জি, জি। ও আল্লাহ, মেরিজা বেগমে আল্লাহ 100 টেকা দিলা আল্লাহ। আল্লাহ মেরিজা বেগমর 100 টেকারে কবুল ফরমাও। আল্লাহ মেরিজা বেগমর জিন্দেগিরে সুন্দর খান করিয়া দেও। আল্লাহ দিন দুনিয়ার ভালাই দিয়া। আল্লাহ, আল্লাহ আয়েশা বেগমে এক কাঠি চাউল দিলা, আল্লাহ আয়েশা বেগমর সদকারে কবুল ফরমাও। আল্লাহ জিন্দা মুর্দারে মাফ করি দেও। আল্লাহ দিন দুনিয়ার ভালাই দিয়া সাহায্য খান করো আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم। জাহানারা বেগম একটা মুরুগ। আল্লাহ জাহানারা বেগম একটা মুরুগ দিলা, আল্লাহ তান সদকারে কবুল ফরমাও। আল্লাহ তান জিন্দা মুর্দারে মাফ করি দেও। আল্লাহ দিন দুনিয়ার ভালাই দিয়া আল্লাহ তুমার জাহানারারে তুমি সাহায্য খান করো। আল্লাহ তুমার জাহানারারে তুমি সাহায্য খান করো আল্লাহ। 1000 টেকা বেঙ্গালুরু। নারায়ে তকবীর। খায়রুল ইসলাম বেঙ্গালুরু 1000, 1000। ও আল্লাহ, খায়রুল ইসলাম বেঙ্গালুরু আল্লাহ 1000 টেকা দিলা, আল্লাহ তান জিন্দা মুর্দারে মাফ করি দেও। আল্লাহ তানে বেঙ্গালুরু তুমি হেফাজত খান করিও। আল্লাহ দিন দুনিয়ার ভালাই দিয়া সাহায্য করো আল্লাহ। ও আল্লাহ, সফিনা বেগম একটা মুরগা দিলা আল্লাহ। এক শিশি দুধ লগে। দুলাভাইয়ে খাইবার লাগিয়া যেগু দুলাভাই অকলে খাইন। আগে ডাকিতা বউনাইন্তরে ডাকিতা ঠাকুরজি ডাকিতা, বাদে ডাকিতা ভাইসাব, বাদে ডাকিতা ভাইজান, বাদে ডাকিতা দুলাভাই, এখন ডাকইন জিজু। অলা নি মাত, অলা নি মাত, এখন জিজু ডাকইন, হে? তো, কিতা নাম কইছলা? মুরুগ আর কিতা দিলা? দুধ। সফিনা বেগমে আল্লাহ, ও আল্লাহ, একটা মুরগা দিলা, ও আল্লাহ, লগে এক বোতল দুধ দিলা, আল্লাহ তান সদকারে কবুল ফরমাও, আল্লাহ তান মনর বাসনারে পুরা করি দেও, আল্লাহ তান মুর্দেগানরে মাফ করি দেও, আল্লাহ দিন দুনিয়ার ভালাই দিয়া, আল্লাহ দিন দুনিয়ার ভালাই দিয়া আপনার বন্দারে আপনে সাহায্য খান করো, আল্লাহ আপনার বন্দার মনর বাসনারে পুরা করি দেও আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم। ও আমার ভাইজান অকল, আমার বাবাজান অকল, আগে বাপরে ডাকিতা বাজি, বাপরে ডাকিতা বাজি, ও বাজি দো, ও মাই দো, এখন বাপরে ডাকইন ডেডি, এখন বাপরে ডাকইন পাপা। যে বেটা স্কুলর বারিন্দাত তারে কাদাইয়া নিছে না, তার পুয়ারেও হে হিকায় পাপা ডাকিবার লাগিয়া। স্কুলর বারিন্দাত তারে কাদাইয়া মেগে নিছে না বাপরে, হে পুয়া পাইছে, পাবার বাদে ও যে কুনছে, হবায় যায় কুনছে না নি, কুনিয়া তার হুরুতারে কয় পাপা ডাকিতা তারে, তারে হুনির পাপা, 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 পাপা। হে বুলে পাপা বুলে। দুস্ত অকল, বুজুর্গ অকল, দুনিয়া কত তামশাত নিলায় রে বাবা, দুনিয়াত কত নাটক নিলায়। দুস্ত অকল, বুজুর্গ অকল, আমার ভাইজান অকল, ভাইরে, হযরতে জাবির রাদিয়াল্লাহু তাআলা আনহু, ভাইজান, মদিনাত থাকি চিঠি আইলো, "ও জাবির, তুমি তাড়াতাড়ি মদিনাত আও রে জাবির।" হযরতে জাবির রাদিয়াল্লাহু তাআলা আনহু মদিনাত গেলা। মদিনাত যাইতে সময় গিয়া নবীজিয়ে গুল বৈঠক লইয়া, গুলাল কাউ লইয়া মশওয়ারা করতরা। অউ সময় তান বিবিয়ে খালি খবর পাঠাইন, খালি চিঠি পাঠাইন। আখতা নবীজিয়ে দেখিলাইলা, জাবিরে কিছু আত লাড়ালাড়ি করতরা, চিঠি অখান আইলে অখান পাওর নিচে ছাড়ি দেইন। আখতা নবীজিয়ে দেখিলাইলা, দেখিয়া কইলা, "ও জাবির, অত গুরুত্বপূর্ণ মাত আমি মাতিয়ার রে জাবির, তুমারে কে ব্যতিব্যস্ত করে রে জাবির, কে তুমারে পরেশান করে রে জাবির?" অউ সময় জাবিরে কইলা, "ও নবীজি, আল্লার নবী হিসাবে জিগার করিলাইছো, আমি না কইয়া পারার না। কালকে মাত্র আমি শাদি করছি, কালকে মাত্র আমি শাদি করছি। আমারে যদি, আমার স্ত্রীয়ে খালি চিঠি পাঠাইতরা, চিঠি পাঠাইতরা। বুলে, "তুমার স্ত্রীয়ে কিতা লেখছইন তুমি পড়ো চাইন।" অউ সময় স্ত্রীয়ে লেখিতরা, "ও জাবির, কিতা, ও আমার স্বামী, আমি বালা জানি, আমি বালা জানি, নবীজিয়ে যে জমাতো তিনজন সেনাপ্রধান নিযুক্তি করইন।" জাহিদুল আর জুবাইদুল এগু বেঙ্গালুর। জাহিদুর আর কিতা নাম? জাহিদুল আর জুবাইদুর। জুবাইদুর। নারায়ে তাকবীর। জাহিদুল আর জুবাইদুর কত, কত পয়সা কত? 1000। 1000 টেকা। ও আল্লাহ, জাহিদুর জুবাইদুরে আল্লাহ 1000 টেকা দিলে, আল্লাহ তারার সদকারে কবুল ফরমাও। আল্লাহ তারার মুর্দেগানরে মাফ করি দেও। আল্লাহ দিন ও দুনিয়ার বালাই দিয়া, আল্লাহ দিন ও দুনিয়ার বালাই দিয়া তুমার বন্দারে তুমি সাহায্য করো। আল্লাহ তুমার বন্দারে তুমি সাহায্য করো। আল্লাহ বেঙ্গালুরুর জমিনো আপনার বন্দা অকলরে আপনে আমনু আমানে রাখিও। আল্লাহ আপনার বন্দা অকলরে আপনে আমনু আমানে রাখিও। আল্লাহ জিন্দেগিরে সুন্দর খান করি দিও। আল্লাহ দিন ও দুনিয়ার বালাই দিয়া, আল্লাহ দিন ও দুনিয়ার বালাই দিয়া আল্লাহ আপনার বন্দারে সাহায্য খান করিও মাবুদ। ربنا تقبل منا إنك أنت السميع العليم. আমার মান্না বাড়ি নাজিম ভাই, তান বড় হুরু ভাই মারা গেছইন গত বছর। ও ফুটি ফুটি হুরুতা থইয়া ওই 1000 টেকা দিছইন তান পরিবারে। পরিবারর নাম কিতা কউক্কা? নাজিম ভাইর পরিবারর নাম কিতা? যাই হোক, আচ্ছা। নাজিম ভাইর পরিবার। নাজিম ভাইর পরিবার। দাদাই নাজিম। হ্যাঁ? দাদাই নাজিম। নারায়ে তাকবীর। নাজিম ভাইর পরিবার 1000 টেকা। 1000 টেকা। গতবার মারা গেছইন নি? হুরুতা? ও হকল হুরু নি? আচ্ছা। আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন। আল্লাহ আপনার বন্দা নাজিম ভাই, আল্লাহ আপনার বন্দা নাজিম ভাই, আপনার মনশা, আপনে কারে কুন সময় নিবায়? আল্লাহ আপনে কারে কুন সময় নিবায়? ও আল্লাহ, জানি না কারে কুন সময় নিবায়, জানি না মাবুদ। ও মাবুদ, কারে কুন সময় নিবায়? ও মাবুদ, নাজিম ভাইর কবররে জান্নাতর বাগ বানাইয়া দেও। আল্লাহ নাজিম ভাইর কবররে নূর দি মনোয়ার করিয়া দেও। আল্লাহ নাজিম ভাইর স্ত্রীর হেফাজত খান করিও। ও আল্লাহ, পাঁচজন হুরুতা থইয়া মারা গেলা। ও আল্লাহ, আল্লাহ, আপনে তো আল্লাহ, আল্লাহ মা বাবা মরবা, আপনে তো আল্লাহ চিরস্থায়ী আল্লাহ। আল্লাহ, আপনে তো সর্বশক্তিমান আল্লাহ। আল্লাহ, হুরুতা কুইন্তারে আল্লাহ হেফাজত খান করো। আল্লাহ, হুরুতা কুইন্তার জিন্দেগিরে সুন্দর খান করি দেও। আল্লাহ, দিনর শিক্ষা, দুনিয়ার শিক্ষা দিয়া সুশিক্ষিত বানাইয়া দেও। আল্লাহ, কুইন্তার হেফাজত খান আপনে আল্লাহ করো। ربنا تقبل منا إنك أنت السميع العليم. আমিন, আমিন। আমজাদ হোসেন আর জাহিদ হোসেন, 500 টেকা, বেঙ্গালোর তার বাসা। আমজাদ হোসেন, জাহিদ হোসেন। ও আল্লাহ, আমজাদ হোসেন, জাহিদ হোসেন, বেঙ্গালুরু, আল্লাহ, 500 টেকা দিবা, আল্লাহ, তার সদকারে কবুল ফরমাও। আল্লাহ, জিন্দা মুর্দারে মাফ করি দেও, আল্লাহ, হ্যাঁ? আল্লাহ, সাকিবুল হাসান একটা মুরুগ দিলা, আল্লাহ, সাকিবুল হাসানর সদকারে কবুল ফরমাও। আল্লাহ, জিন্দা মুর্দারে মাফ করি দেও। আল্লাহ, দিন ও দুনিয়ার বালাই দিয়া সাহায্য খান করো। ফাবিয়ান সুলতান। হ্যাঁ? ফাবিয়ান সুলতান। কিতা নাম? ফাবিয়ান সুলতান। আল্লাহ। মাফিয়ান? ফাবিয়ান চৌধুরী। ফাবিয়ান চৌধুরী। আল্লাহ, ফাবিয়ান চৌধুরী, আল্লাহ, 200 টেকা, হ্যাঁ? আল্লাহ, এক ভাই, আল্লাহ, ফাবিয়ান চৌধুরী, আল্লাহ। ও আল্লাহ, হায়াতিরে বাড়াইয়া দেও, হায়াতিরে বাড়াইয়া দেও। মা বাবার লাগি সদকায়ে জারিয়া বানাইয়া দেও। আল্লাহ, জিন্দেগিরে সুন্দর খান করিয়া দেও। আল্লাহ, দিন ও দুনিয়ার বালাই দিয়া সাহায্য খান করো আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم. ও আমার ভাইজান অকল, বাবাজান অকল, কুনু আল্লার বন্দা খালি যাইও না রে বাবা। হয়তো আজকের চান্দা হয়তো জিন্দেগির শেষ চান্দা, আজকের চান্দা হয়তো জিন্দেগির শেষ চান্দা অইতে পারে রে বাবা। ও বাবা, আজকে অখানো বুয়াত আছো, কালকে হয়তো খেরর জানাজার নমাজ অই যাইতে পারে রে বাবা। আজকে তুমি ওয়াজ হুনরায়, ভাত খারায়, ঘুমারায়, উড়রায়, ফিন্দরায়, কিন্তু রে ভাই, কালকে হয়তো তুমার জানাজার নমাজ অই যাইতে পারে বাবা। এর লাগি ভাই দুনিয়া যাইবা আইবার সিরিয়াল আছে, যাইবার কুনু সিরিয়াল নাই রে বাবা। কুন মুহূর্ত কুন সময় খানো তুমি দুনিয়া থাকি যাইবায় গি রে বাবা, কইতায় পারতায় না রে বাবা। বা সামনে ভাত বাড়া রইবো, ফুড়ির বিয়া ঠিক করা রইবো, কিন্তু তুমি বাজান দুনিয়া থাকি যাইবায় গিয়া, তুমার ভাতর থাল তুমার সামনে রইবো, তুমি দুনিয়া থাকি যাইবায় গি রে বাবা। এর লাগি ভাই কবরর সামান বানাও, কবর অইলো আন্দাইর ঘর, কিড়া মাকুড়ার ঘর, সাপ বিচ্ছুর ঘর। কবরে কর আমার কাছে আইতে তুমরা সামান লইয়া আও রে, আমার কাছে আইতে তুমরা সামান লইয়া আও।